당신을 찾고 싶어 나를 tested 손만으로 이 손끝 넌 존재만 자격들을 먹고 태어났지 에스파는 날짜 두 대신 없어 From purple to colors 이건 evolution 미움의 장난을 줘 약간이지만 모두의 상처는 대망망 내게 맞서질 수 없어 내게 맞서질 수 없어 Look at you, 알아지는 걸음걸이 Look at me, 하기 싫은 척하지 Look at them, 알아챌 수 없는 거리 Baby don't panic, I'm from the party 샷 올라가리, 딱 좋은 타이밍 이건 우리의 쉿 우리 머리 Hot from the party, 널 끌어당기 어차피 내게 뺏겨버리지 모르지 다른 세계로 illusion 한입에 생긴 너 delicious 어지럽히기로 묶어 관심을 걷고 보이네 Follow me, come and get illusion 몸집을 불려가 delicious 점점 더 커지는 fire 관심을 먹고 going up 겁내지 말고 이리 겁내지 말고 이리요 Easy peasy 너도 알다시피 너무 busy 내게 늦은 Don't get me wet 너를 놀려보 예상 못한 순간 등장하지 불쑥 처음 본 style 너 노래자매 너의 약점을 다해 So funny I'm on the party 널 끌어당김 알아도 막을 수 없는 반지 손이 깊은 묘한 tonight Control illusion 한입에 delicious 어지럽히기로 훅 Follow me, come and get illusion 몸집을 불려가 delicious 점점 더 커지는 fire 관심을 먹고 going up 겁내지 말고 이리야 Going up, follow me, come back, illusion. 숨지면 모두가 delicious. 탐험에 우리는 항상 네 오늘 뺏어 보이는
저는 태국 인터뷰에서 พี่เจียวสวยพี่เจียวสวยมากโคตรสวยเลยอุ้ย ทุกคนจำกันได้หรือเปล่าแต่ว่าเมื่อก่อนเนี่ยเราเคยสัมภาษณ์สื่อกันไปแล้วก็ทราบมาว่าแฟนๆชาวไทยมีชื่อเล่นที่เรียกพวกเราด้วย 태국에 이렇게 왔으니까 직접 다시 한번 해볼까요? ไหนๆวันนี้ก็มาถึงเมืองไทยแล้วเราลองที่จะอีกสักรอบดีไหมคะพี่นามารังไหมคะ야야นะคะ랑놈제 여연아카 넌나오나 aespa ยังจำกันได้อยู่ทุกคนเลยนะคะ저희 인터뷰처럼 앞으로도 저희 aespa 많이 사랑해줬으면 좋겠습니다. เหมือนกับที่เราบอกทุกคนไปเมื่อกี้เลยบอกว่าทุกคนจะรัก aespa ไปนานๆเลยนะคะ 네, 태국이 또 워낙 아름답기도 하고 또 맛있는 것도 엄청 많잖아요. ประเทศไทยเนี่ยเป็นประเทศที่สวยงามมากแล้วก็มีของอร่อยๆเยอะมากเลยใช่ไหมล่ะคะ 멤버들은 태국 오면은 해보고 싶었던 게 있나요? เมมเบอร์แต่ละคนมาเมืองไทยอยากทำอะไรกันบ้างคะ 저는 그래도 어릴 때 태국을 왔었잖아요. ตอนเด็กๆเคยมาเมืองไทยค่ะ 인터뷰에서 얘기를 했었는데 제가 그때 망고밥을 엄청 맛있게 먹었던 걸 기억을 해요. อันที่จริงเราก็เคยบอกไปในสัมภาษณ์แล้วด้วยว่าตอนนั้นที่ได้มาเนี่ยกินข้าวเหนียวมะม่วงไปอร่อยมากๆเลยค่ะ 그래서 이번에 와서 멤버들이랑 또 망고밥도 먹었고 그 수박 주스가 뭐였죠? 태국어로? 땡고바! 그것도 너무 하고 싶은 거 되게 하지만 되게 너무너무 재밌게 멤버들이랑 같이 먹었습니다. คราวนี้มาถึงก็ได้ทานข้าวเหนียวมะม่วงกับเมมเบอร์ไปแล้วแล้วก็ได้ทานแตงโมปั่นด้วยนะคะ ถึงจะเป็นเรื่องเล็กๆน้อยๆแต่ว่ามีความสุขมากๆเลยค่ะ พี่เจียวสวยมาก 원래 한국에서도 많이 먹지만 태국에서 직접 먹어보고 싶었어요. 그래서 오늘 도착하자마자 먹었어요. จริงๆแล้วตอนอยู่ที่เกาหลีก็ทานบ่อยมากๆ โอ้ย ได้มาเมืองไทยแล้วเราก็ทานไปแล้วก็เมื่อวานตอนมาถึงที่ไทยก็ทานไปเหมือนกันค่ะ เอ๊ะ อร่อยมากเลยค่ะ แล้วคุณวินเทอร์อยากทำอะไรคะ 그 있잖아요. 오늘 뭐 먹었더라? วันนี้เราทานอะไรกันไปนะ 팟타이! 팟타이가 너무 맛있었고 ผัดไทยอร่อยมากๆเลยค่ะ พี่เอลพี่เธอสวย 그리고 มาก 또 저희가 이 마사지를 예쁘게 받았어요. แล้วพวกเราก็ไปนวดมาด้วยค่ะ โอ้ 최고 สุดยอดไปเลย 저는 이번에 마사지랑 팟타이 꼭 먹고 싶었는데 와서 다 한 것 같습니다. ยน้องห ค นาร าว ว นี่ นี้ก่อนที่จะมาเนี่ยคิดเอาไว้ว่าอยากมานวดแล้วก็ทานผัดไทยแล้วมาถึงก็ได้ทำไปหมดแล้วค่ะ 네, 저희 이제 공연 끝나고도 사진 이쁘게 많이 찍고 재밌게 즐기다 갑시다. 좋아요. เดี๋ยวก่อนที่เราจะกลับเกาหลีกันไปเนี่ยหลังจากแสดงเสร็จแล้วเดี๋ยวเรามาถ่ายรูปกันเยอะๆไปเลยเนาะ เอ๊ะ 저희가 이런 แล้วก็เมื่อกี้นะคะเพลงที่เราร้องให้ฟังกันไปเนี่ยก็มีเพลงเดบิวต์ของพวกเรา Black Mamba แล้วก็เพลง Illusion ที่อยู่ในอัลบั้มมินิอัลบั้ม2 Girls นะคะเป็น2เพลงที่ทุกคนชอบกันมากๆเลยใช่ไหมคะ เน่ 네, 그래서 너무너무 감사한 마음을 담아서 다음 무대도 준비를 했는데 다음 무대는 지들 씨랑 딱 어울리는 무대니까 지들 씨가 소개해 주세요. 아, 네. รู้สึกขอบคุณทุกคนมากๆเลยนะคะที่รักเพลงพวกเราขนาดนี้แล้วก็สเตจต่อไปพวกเราเตรียมมาเนี่ยเดี๋ยวให้คุณจีเซลแนะนำดีกว่าเพราะว่าเหมาะกับคุณจีเซลมากเลย
저희 다음 들려드릴 노래는요. 저희 에스파의 첫 잉글리시 싱글인데요. ร้องให้ฟังนะคะเป็นเพลงภาษาอังกฤษซิงเกิลแรกของเอสปาเลย 네, 원래 한 번뿐인 인생을 즐겨야 되겠다, 후회 없이 이런 의미를 갖고 있는 곡이라서 여러분들도 오늘이 마지막인 것처럼 같이 놀아줬으면 좋겠습니다. ในเพลงนี้นะคะก็อยากจะสื่อข้อความว่าชีวิตของเรามีแค่ครั้งเดียวอยากให้เราเนี่ยมาใช้ชีวิตกันอย่างมีความสุขสนุกเต็มที่ไปเลย ทุกคนก็เหมือนกันนะคะ วันนี้คิดซะว่าเป็นวันสุดท้ายเลยสนุกด้วยกันไปเต็มที่เลยนะคะ 멋있는 멘트였어요. พูดเท่มากๆเลยเมื่อกี้ 여러분 감사합니다. 태국도 너무너무 대싸한 것 같아요. 저희 4명 다 처음으로 똑같은 강도로 더워하고 있는 것 같아서 약간 네, 신기해요. นี่เป็นครั้งแรกเลยที่พวกเราสี่คนรู้สึกร้อนขนาดนี้ 더워요? ร้อนไหมคะ 그럼 저희가 이따가 안 덥게 해드릴게요. งั้นเดี๋ยวพวกเราจะทำให้ทุกคนไม่ร้อนอีกแป๊บหนึ่ง 우리 지체하지 말고 지대 씨가 멋지게 소개해준 다음 곡 라이프 투쇼 들려드릴게요. งั้นเดี๋ยวเราไปฟังเพลง Life Too Short ที่เมื่อกี้คุณจีเซลแนะนำอย่างเท่ไปเลยนะคะ 같이 따라 불러주세요. ร้องด้วยกันนะคะ มันไม่มีหยุดจริง You need to get away, life's too short, let's be blind. You should really take time off and somewhere else, 'cause you got to realize I'm doing me regardless. I'm having all this fun, so why would I ever stop? Doing me regardless, no one cares, just get about it. And I'm doing why would I ever stop? Some people are saying I'll be anything to you. Why you being so cautious? Must be right. It's sweet. And I can't fight it. I need to better like it or not. I'm having all this fun, so I don't know where to stop. This regardless, no one cares to say about it. And I'm doing anything that I want. I'm having all this fun, so why would I ever stop? This regardless. Why would I ever stop? Oh, if you wanna tell your regret, you're wasting your time. You should find some better things to say. Do me regardless. Can't say about it. I need to better like you. Why would I ever stop? Do me regardless. Can't say about it. And I make you better that I want. I'm getting all this. Why would I ever stop? Do me regardless. Give me regardless. 여러분 많이 더우시죠? ร้อนใช่ไหมคะทุกคน 잠깐만 숨겨주는 거를 추천드립니다. ขอแนะนำให้ทุกคนเก็บมือถือก่อนนะคะ ระวังด้วยนะคะ ปืนฉีดน้ำครับปืนฉีดน้ำ Let's go! เพลงอะไรไม่รู้ฉันก็ถ่ายดิ Hey, I think they want to
talk to us. Should we let them join? Nah, they don't understand our lingo. Haha, they know what to do. The lingo, I'm headed to home. I'm going to 싫어. 용서하지 않는 사고가 없어. 엄청난 feel 같은 처음에 lingo, yeah. Make a lingo, yeah. It's a lingo, yeah. I know what they say. 재밌는 걸 어떻게 매일 새롭게 만들어가려는 way. You know what we say. 가끔 되게 있는데 이제 This is our lingo. 그때 벌써 중독됐어. Make a lingo. 나도 그렇다면 늘어가는 bus 나는 symbol. 생각하면 정말 쉬워. 너다운 걸 아는 것 같아. 아닌 그를 외워. 이제 알겠지 느낌 그대로. Lingo, yeah. It's a lingo, yeah. 나도 솔직히 잊고 싶을 걸. I know what they say. 재밌는 걸 어떻게 매일 새롭게 만들어가려는 way. You know what we say. 가끔 내게 있는데 이게 또 새로. This is how we go. Simply 해서 난 신경 안 쓰 your voice. 나도 눈없을 걸 누가 뭐래도 조금 유치하게 보여도 I know what I like. 말이 없는 말이 아니야. 세상 것이랑 빨리 변해가는데도 너는 아직 still relevant. It's too late. You better know. I know what they say. 매일 새롭게 만들어내는 좋은데요? ได้เห็นทุกคนใกล้ๆแบบนี้รู้สึกดีจังเลยค่ะ เห็นชัดไหมคะ 저희 다시 본 무대로 돌아가서 얘기를 해보겠습니다. เดี๋ยวเราจะไปเมนสเตจกันก่อนดีกว่า โอ้ยเพิ่งไปไหนเนี่ยจิมิน่าอยู่แปะ 여러분 시원했어요? เย็นไหมคะทุกคนเมื่อกี้ เอ๊ะร้อนอยู่เลยเนี่ย สงสัยไม่เย็น 네, 방금 전에 들려드린 곡은 Life to Shore이랑 링고라는 곡인데요. Life to Shore이라는 곡이 감미로웠다면 또 링고는 어떤 노래죠? เมื่อกี้นะคะก็เป็นเพลง Life Too Short แล้วก็ Lingo นะคะถ้าเกิดว่าเพลง Life Too Short เนี่ยเป็นเพลงที่ออกแนวหวานๆแล้ว Lingo เป็นเพลงแนวไหนคุณหนิงแนะนำหน่อยค่ะ 링고는 통통 튀고 โอ้ย 에너지 น้องนี่ 전처럼 ลิงโก้นะคะก็เป็นเพลงที่สดใสแล้วก็มีพลัง energy ติดมากๆเหมือนหนูเลยค่ะ ว้าว 재밌으시면 크게 소리 질러주세요. ถ้าทุกคนสนุกอยู่เสียงตีดังๆเลยค่ะ เสียงกรี๊ดดังมากๆเลยค่ะเท่มากๆเลย มันก็ยังไม่หยุด 벌써 마지막 무대를 할 차례가 됐는데 น่าเสียดายมากๆเลยค่ะทุกคนถึงเพลงสุดท้ายแล้วค่ะ 이게 너무 아쉬워요. พวกเราก็เสียดายเหมือนกันค่ะ 아쉬우면 아쉬운 만큼 소리 질러주세요. ถ้าเกิดว่าทุกคนเสียดายเหมือนกันช่วยกรี๊ดหน่อยได้ไหมคะ 태국에서도 저희 단독 콘서트를 할 수 있었으면 좋겠습니다. พวกเราจะไม่ลืมเสียงกรี๊ดของทุกคนเลยนะคะ แล้วก็หวังว่าพวกเราจะได้มาทำคอนเสิร์ตด้วยกันที่เมืองไทย
역시나 저희가 코로나 시기 때 데뷔를 해가지고 직접 팬분들을 만날 자리가 많이 없어서 아직까지도 너무너무 설레는데 특히 오늘 우리 태국 말들이 처음 만나니까 정말 너무 소중하고 너무 재밌는 것 같아요. ก็ไม่นานมานี้นะคะพวกเราได้มีคอนเสิร์ตเดี่ยวกันไปด้วยแล้วก็พวกเราเนี่ยเดบิวต์มาตอนช่วงโควิดใช่ไหมคะทำให้เลยไม่ค่อยได้มีโอกาสได้เจอกับแฟนๆเท่าไหร่แต่ว่าช่วงนี้ได้เจอบ่อยมากมีความสุขมากๆแล้วก็วันนี้นะคะพิเศษมากๆเพราะว่าได้มาเจอมายชาวไทยทุกคนเลยวันนี้มีค่าแล้วก็มีความสุขสำหรับพวกเรามากๆเลยค่ะ 앞으로도 더 많이 만나서 우리 즐거운 시간들을 보낼 수 있으면 좋겠습니다. 그리고 저는 태국 진짜 완전 좋아하는 것 같아요. 이번에 처음이지만 앞으로도 와서 여행도 하고 공연도 많이 하고 싶어요. 우리 팬분들도 만나고. ค่ะก็หลังจากนี้นะคะหวังว่าพวกเราจะได้มาเจอกันบ่อยๆนะคะหวังว่าทุกคนจะมาสนุกด้วยกันแล้วก็ส่วนตัวแล้วเนี่ยหนูชอบประเทศไทยมากๆเลยครั้งนี้เนี่ยมาเป็นครั้งแรกแต่หวังว่าในภายภาคหน้านะคะจะได้มาเที่ยวแล้วก็มา너무 아쉽잖아요. เสียดายมากๆเลยที่เราจะต้องมาจบคอนเสิร์ตกันแบบนี้วันนี้ 그래서 다음 무대 스포를 하면서 시간을 조금 더 보내볼까요? งั้นเดี๋ยวเรามาพยายามยืดเวลากันด้วยการสปอยเพลงต่อไปดีไหมคะ เดี๋ยวคุณวินเทอร์จะทำท่าให้ดูนะคะเป็นการสปอยในเพลงต่อไป 여러분 뭐 보고 싶어요? ทุกคนอยากดูเพลงอะไรกันคะ Next level 어디지? Savage หรอ Savage Next level 보이나요 지금? หมดแล้วก็ ต เล อน ย นี้เห็นหนูไหมคะ 넥스트 레벨? 지ไม่ใช่เหรอ Savage ไม่ใช่เหรอ 유민 씨도 스포 하나 해주세요. งั้นคุณหนิงช่วยสปอยบ้างนะคะ 우리 에스파 노래 중에서도 많은 사랑을 받았던 세비지와 넥스트 레벨 끝으로 들려드리겠습니다. งั้นเดี๋ยวเราจะมาแสดงเพลง Savage แล้วก็ Next Level ที่ Wow Oh my gosh, don't you know I'm a savage? I'm a killer, not a killer. 아직도 아직도 완전 그 catch no 살아 위하라 두렵지 않아 너 희귀하더라 날 믿어 너니 say call me 준비가 안된 무대로 what I'ma say call me got everybody 막 같은 매일 서치는 너에게 멘탈을 흔들어 너 설레는 건줄 모르지 I don't know what to say no yeah 조금만 좀 savage 너의 조리한 play 너는 두려울 수 없어 나를 무너뜨리고 싶은 내 환각들이 점점 너를 구축하려다도 I'm a savage 너를 속여줄게 I'm a savage 너를 밟아줄게 Get me now get me now 지금 나를 잡아 아는 난 너 savage Get me now get me now 이제 내가 너를 잡아 now I'm a savage Get me now get me now 너의 말이 My eyes think about you like a total savage Everybody look at me it's up to me 보여줘야만 돼 어른스럽게 I'm locked up in the place 난 널 잊고 싶은데 너무 깜찍하기대 그런 같은 나를 가둬봐 한번 quiet again 원래 서로의 네가든 Am I don't want to 멀어지게 만들 왜 천천히 tricks We can quiet again 배운 마음을 찍어 Let me give you 내게 감사 좀 풀고 덮는 punch 누구와 난좀 savage 너의 짓은 하지만 여긴 바로 광야 넌 지금 하고 Make it great I'm a savage 너무 속여줄게 Oh I'm a savage 너를 밟아줄게 Oh wow
now, give me now. 시그널을 잡아가는 난 no savage. Give me now, give me now. 시그널을 잡아 now, I'm savage. Give me now, give me now. 너의 말이 보여 네 앞전 like a widow. Give me now, give me now. 나의 시그널이 말고 꺼져 savage. What? I'm on the next level, yeah. 절대적으로 느껴 내 손을 놓지 마라. 결국은 나의 눈이 화면으로 걸어가. 안 한대 home around. 위험에 맞서서 지켜라, 지켜라, 지켜라. 상상도 못한 외야 유혹은 깊어진 날 too hot. 잡은 손을 놓쳐 난 절대 포기 못해. I'm on the next level. 저 너머의 문을 열어 next level. 널 결국엔 내가 부셔 next level. 가슴으로 탈 때까지 next level. 지겨라 지겨라 지겨라. La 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 la. I see the new evolve. 적대적인 공허과 슬픔 널 좁아 진화시켜. That's my knowledge, that's my knowledge. You need me follow. 감정들이면 다 watch me while I make it out. Watch me while I work it out. Watch me while I make it out. Watch me while I work it out. Work it, work it, work it out. 감당할 수 없는 내 믿음을 깨지 못해. Watch me while I work it out. 잡은 손 놓치면 내게. Watch me while I work it out. Big drop. Now this calling I. 절대로 뒤돌아 보지 마. 동양의 걱정되지 마. 약속이 깨지면 모두 다 잡을 수 없기 때문에 언제부터 풀어내지 간지도 널 파괴하고 말 거야. Come on, show me the way. It's the moment. I believe strong 그 원해 그래 중심을 잃고 목소리도 잃고 비난받고 산지가 멀어지는 착각 속에 남의 소리 아이들을 불러봐. aespa next level pulse를 열어봐. 이건 real world 깨어났어. We against the villain. What's the name? With my rock. 결국 내 눈을 열어 그 빛을 내게 봐야. Too hot, too hot. 난 궁금한 미치겠어. 이 사회 편지 story. I'm on the next level. 저 너머의 문을 열어 next level. 널 결국엔 내가 부셔 next level.
cut more and start the country next level. Check it out, check it out, check it out. I'm on the next level. 좀 강해져 자유롭게 next level. 난